الحمد لله رب العالمين، أحمده سبحانه حمدا يليق بجلال وجهه وعظيم سلطانه، وأشهد أن لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. وأشهد أن سيدنا ونبينا محمدا عبد الله ورسوله، صلى الله وسلم وبارك عليه وعلى آله وصحبه أجمعين، وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، أوصيكم ونفسي بتقوى الله جل وعلا. ޙަމްދު ހުރީ ﷲއަށް، އެކަލާނގެ މާތް ޒާތުފުޅާ އެކަށީގެންވާ ޙަމްދަކުން އެކަލާނގެއަށް ތަޢުރީފާ ސަނާ ދަންނަވަން. ހަމަކަށަވަރުން މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި ހަމަކަށަވަރުން މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭ. އަދި މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބީން ޝާމިލް ކުރައްވާނދޭ. އާމީން. މާތް ﷲގެ އަޅުތަކުންނޭ، މާތް ﷲއަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ތިޔަ އެންމެތަކުންނަށާ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެން ގޮތުގާ ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގާ ވާ ޙާލުގާ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭ، މުސްލިމުންނަކީ ހިތްތިރި މުޢާމަލާތް ކުރުން ރިވެތި މީސްތަކުންނަށް އެމީހުންގެ ކަންތައްތައް ލުއިކޮށްދޭ ސާދާ ބައެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ. އޭނާގެ މައްޗަށް ނަރަކަ ޙަރާމް ކުރައްވާފާވާ މީހާކީ ކާކުކަން ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ބަޔާން ކޮށްދެއްވަން ހެއްޔޭ؟ އެބޭކަލުން ދެންނެވިއޭ، އާދޭހޭ. އޭ ﷲގެ ރަސޫލާއޭ، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އެއީ ހިތްތިރި މުޢާމަލާތް ރިވެތި މީސްތަކުންނާ ގާތް މީސްތަކުން ބޭނުން ފުއްދާދީ، އެމީހުންގެ ކަންތައްތައް ލުއިކޮށްދޭ، ފަސޭހަކޮށްދޭ ކޮންމެ މީހެކޭ. މުސްލިމް އަޚުންނޭ، މީސްތަކުންނާއެކު ޞުލްޙަވެރި އަމާން ދިރިއުޅުމެއް އުޅެން ބޭނުންވާ މީހަކީ، މީސްތަކުންނަށް ހެޔޮފޯރުވަން ޖެހޭ މީހެއް. އެމީހުންގެ ފުށުން ފެންނަ އިހުމާލުތަކަށް ކެތްތެރިވާން ޖެހޭ މީހެއް. އެމީހުންގެ އައިބުތައް ވަންހަނާ ކުރަން ޖެހޭ މީހެއް. އެމީހުންގެ ކުށް ހޯދާ، އެމީހުން ބޭޒާރުކޮށްގެން ނުވާނެ. އެމީހުންނަށް ފުރައްސާރަކޮށް، މަލާމާތްކޮށްގެން ނުވާނެ. މުއުމިނުންނަކީ ބަސްމަގު ރިވެތި ހިތްސާފު މީހުންނޭ. އަޅަމެންނަކީ މީސްތަކުން ކުރެ ކޮންމެ އަޚްލާގު ރިވެތި ވުމުގެ ސަބަބުން ސުވަރުގޭގާ މާތް ނަބިއްޔާ އެންމެ ގާތުގާ ވާ މީހުން ކަމުގާ ލައްވާނދޭ. އާމީން. މުސްލިމް އަޚުންނޭ، ކީރިތި މާތް ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ކިޔުމަށް މާތް ﷲ ވަނީ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭ. އަދި މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބީން ޝާމިލް ކުރައްވާނދޭ. އާމީން. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. عباد الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. أقم الصلاة.